আখেরি মার্কেট। প্রিয় দর্শক, প্রাইম সিলেট তনে একটা বিষয় দেখানির চেষ্টা করিয়ার। আগামীকালকে ঈদুল ফিতর, পবিত্র ঈদুল ফিতর, বাংলার আকাশে চাঁদ দেখা হয়েছে। চাঁদ দেখার পর পর থেকে সিলেট নগরীর পরিস্থিতি যদি আমরা আপনাদের দেখাই, গায়ে গায়ে মানুষ লাগানো, পা রাখার জায়গা নেই। গাড়িতে মানুষ যেন যাচ্ছেনই না, ইচ্ছে করেই হেঁটে যাচ্ছেন। এত ঘন হারে রাস্তায় মানুষরা হাঁটছেন, রাস্তার ফুটপাত। আমরা আছি সিলেটের জিন্দাবাজারের জনতা মার্কেটের পাশে দ্বিতীয় তলায়, স্কাই ভিউয়ের দ্বিতীয় তলায়, যেখানে হাজার হাজার মানুষ দেখা যার। ই জায়গার নাম জিন্দাবাজার। দর্শক যারা যুক্ত অইবা আমরার চ্যানেল পর্দাত, প্রত্যেকে কমেন্ট করবা। আমরা সিলেট নগরীর পরিস্থিতি দেখাইবার চেষ্টা করিয়ার। আপনারার সাথে আছি আমি নুমান, প্রাইম সিলেট তনে। অনেকের কমেন্ট, প্রত্যেকে কমেন্ট করবা। কিন্তু আমার ক্যামেরার সম্মুখ প্রান্তে দেখতা পাররা যে হাজার হাজার মানুষজন কিন্তু মার্কেট শেষ করে যাইরা। আর আমরা দেখাইবার চেষ্টা করিয়ার, আমরা আপনারার সাথে আছি। যে যে জায়গা তনে আছইন, তাহমিদ হাসান, ইয়া জি, যে তো মানুষ, প্রত্যেক আমরার সাথে থাকউক্কা। তা হাসান, ই কিতা করবা ভাই, মানুষ আর মানুষ, ইতা মানুষর ঠেলায় হাঁটা যার না, ইলা একটা অবস্থা। মানুষর কারণে কিন্তু সিলেট জিন্দাবাজার পয়েন্টে এত ঘন হারে মানুষজন সিলেট মার্কেট করার পর। লন্ডন তনে দেখরা আমার তাহমিদ ভাইয়ে, জুবায়ের ভাই ফ্রান্স তনে, দেখউক্কা ভাই, বাংলাদেশো ঠেলাঠেলি লাগছে। আর শুধু বাংলাদেশ না, আমরার প্রিয় জন্মভূমি আধ্যাত্মিক নগরী সিলেট। আর এই সিলেটে আপনাদের যদি জানাই, 20 রমজান পর থেকে ঈদ মার্কেট জমেছিল। শোয়েব রহমান ভাই, ঈদের আমেজ। জি ভাই, ঈদের আমেজ নাই, ইটা ঠেলাঠেলির বাজার পড়ছে। ভাইয়ে কাপড় নিলে ভাবির পছন্দ অয় না, চাচায় নিলে চাচির পছন্দ অয় না, এর লাগি নাফাতারাও মার্কেটো। আর ইটা পুরুষ নির্যাতন কওয়া যায়, বুঝছইন নি? যারা আমরার সাথে আছইন, তাহমিদ হাসান, তাসকিন আহমেদ, জিসান, যাইতে নি, কারে মেনশন কররা। জিন্দাবাজার পয়েন্টর অবস্থা দেখউক্কা, মাশাআল্লাহ, ঈদের শুভেচ্ছা, ঈদ মুবারক। বাংলার আকাশে চাঁদ দেখা হয়েছে, ঈদের শুভেচ্ছা প্রত্যেককে। আহমেদ নয়ন, তুরা পানি ছিটাইয়া দেও, আরাম লাগবো তারার। জি, পানি ছিটাইয়া দিবার কাম নাই, দেখউক্কা যে অবস্থা, হাজার হাজার মানুষ রাস্তাত, গণপরিবহনের গাড়ি যেতায় চলে, যোগাযোগ ব্যবস্থা যেখানে সেখানে মানুষের চলাচল। অর্থাৎ আজকে ট্রাফিক পুলিশের কোনো কথা নাই, বাঁশির কোনো সুর নাই। মানিব্যাগ সতর্ক রাখতা, মোবাইল সতর্ক রাখতা, আপনার সাথে মূল্যবান জিনিস আপনে সতর্ক রাখতা, আপনে বাঁচতা, হক্কলরে বাঁচাইতা। ই যে বিপদ করোনা না দেশে, তাও কেউর কোনো ছাড় নাই। বিলাল ভাই, আমি কুয়েত তনে দেখিয়ার ভাই, হাসান ভাই, ভাই ক্যামেরা ঘুরার। জি ভাই, আগে ক্যামেরা ঘুরাইমু পরে ভাই। অত মানুষ, আল্লাহু আকবার, আল্লাহু আকবার। বিশ্বের কোন দেশ থেকে রেমিটেন্স যোদ্ধা ভাই প্রবাসের মাটি থেকে আছেন জানিয়ে দেন। টেকনাফ, তেঁতুলিয়া, রূপসা, পাথুরিয়া, জাফলং টু বান্দরবন, বাংলার কোন উপজেলা তনে, কোন প্রান্ত তনে আমরার লগে আছইন, ঈদ মার্কেট করছইন নি, সিলেট নগরীর পরিস্থিতি দেখরা, অন্য নগরীর অবস্থা জানাইবা। শাহেদ আহমেদ ভাই, আজকে কিতা সিলেট গরম নি? জি ভাই, সিলেট গরম নায়, আজকে গুড়ি গুড়ি বৃষ্টি ছিল, রহমতের বৃষ্টি ছিল। আজ শুক্রবার, আল্লাহ তাআলা দয়া করেছেন। ইতিমধ্যে সন্ধ্যার পর ছিটেকাটা বৃষ্টি হয়েছিল। সিলেটের মার্কেট গরম ভাই, যেমতে শুনছইন চাঁদ দেখা অই গেছে ভাই, ইতা পুরুষ নির্যাতন আরম্ভ অই গেছে। পুরুষের তুলনায় নারীরা বেশি, তবে আজকের মার্কেটো পুরুষ বেশি। এর কারণ যদি জানাই যে হঠাৎ করে যেমতে শুনছইন চাঁদ দেখা অই গেছে রাইত 8-9টার সময়, তো আর ভাইয়ে আইবা একলা, ভাবিরে লগে আনতা নায়, বিষয়টা বুঝরা। জুনেদ ভাই, কিতা ভাই ইটা? জি ভাই, ঈদ মার্কেটো হাজার হাজার মানুষ, লক্ষাধিক মানুষ সিলেট নগরীত। যেদিকে তাকাবেন সেদিকেই মানুষ, যে মার্কেটে যাবেন সে মার্কেটেই মানুষ। খালেদ, আলহামদুলিল্লাহ, কাতার তনে দেখরা ভাই, ইয়া, এত মানুষ, আল্লাহু আকবার। অনেক আছি, অনেক আমি খাসদবির তনে দেখিয়ার, ঈদ মুবারক আব্দুল হাকিম ভাই। ভাই, গণপরিবহনের গাড়ি কিন্তু মানুষ নিয়া কন্ট্রোল করতে পারে না, এত মানুষ। যদি আপনারারে ফুটপাত দেখাই, রাস্তা দেখা যাচ্ছে যে মানে গাড়ি কম, কিন্তু ফুটপাতের এমন এক অবস্থা, হাজার হাজার মানুষ হাঁটি হাঁটি যায়। এই দেখউক্কা যে 4 হাত ফুটপাত, 4 হাত মানুষে জুড়ার পর রাস্তা বেয়েও মানুষজন হেঁটে যাচ্ছেন অনেকে। সানমিয়া চৌধুরী, ঈদ মুবারক। কোন দেশ তনে দেখরা জানাইবা। হৃদয় খান, ঈদ মুবারক। কে কোন দেশ তনে, কোন জায়গা তনে দেখরা? মানুষের গায়ে মানুষ লাগানো, আখেরি মার্কেটো হক্কল আইছইন। বুঝা যার যেমন আর জীবনে মার্কেট করা যাইতো না। আসলে পবিত্র ঈদুল ফিতর উপলক্ষে সারা মাস কেউ কিন্তু পোশাক কিনছইন না। ঈদের আগর দিন যে ঠেলাঠেলি লাগছে, যে রাস্তাত গাড়ি চলে, অউ রাস্তাত অখন কু মানুষ চলরা, বুঝছইন নি? দর্শক অনেক যুক্ত। তাকাব্বালাল্লাহু মিন্না ওয়া মিনকুম। প্রত্যেককে ঈদের শুভেচ্ছা জানাচ্ছি। আমি সিলেটের জিন্দাবাজার পয়েন্ট জনতা মার্কেটের দ্বিতীয় তলা, sky view market, এটাকে স্কাই ভিউ বলে, তবে জনতা মার্কেট রয়েছে, জনতা মার্কেটের পাশ থেকে আমি লাইভে আছি। অনেক অনেক যুক্ত হয়েছেন, কমেন্ট করেন, সাথে থাকেন। এত মানুষ, আল্লাহু আকবার। জিন্দাবাজার থেকে পুরো সিলেট নগরী দেখাইতাম। সিলেটের এমন কোনো জায়গা নেই যে মানুষ নাই। সবচেয়ে বেশি মানুষ দেখতে হইলে আপনে জিন্দাবাজার আইতা, ইলা অবস্থা। প্রত্যেক আমরার সাথে থাকউক্কা। রিপন আলী, আসসালামু আলাইকুম। ভাই, অগ্রিম ঈদের শুভেচ্ছা জানাই, ঈদ মুবারক। তাহমিদ হাসান, স্বপ্নিল জাহির, কারে মেনশন কররা, কিতা অবস্থা, কারে লইয়া আইতা ঈদ মার্কেটো? জামিল ভাই, দেখো অবস্থা, যে অবস্থা ভাই, আসলে মানুষর অবস্থা যদি আমি আপনারারে দেখাই, জকিগঞ্জ তনে, জি, জকিগঞ্জ তনে, জাউয়া বাজার তনে, ধন্যবাদ ভাই। সিলেটি গান হুনতা চাইরা, সিলেটি গান পরে হুনউক্কা, আগে লাইভ দেখউক্কা। তানভীর শেখ, আমি লন্ডন থেকে দেখরাম ভাই, ধন্যবাদ। আমরা কিন্তু প্রবাসী রেমিটেন্স যোদ্ধা ভাইদের সবসময় সম্মান করি। আপনাদের পাশে সিলেটের বিভিন্ন জায়গা থেকে বিভিন্ন সময় অন্যায়, অনিয়ম, সুনিয়ম, অনৈতিক কর্মকাণ্ডগুলো লাইভের মাধ্যমে তুলে ধরি। আর প্রাইম সিলেট থেকে আমি নুমান সব সময় বলি, সিলেটের যেখানে যা আমি ক্যামেরায় ধারণ করি তা, ক্যামেরায় যা ধারণ করি মুখেও তা বলি। আপনে কিন্তু দাম দর করার সময় নাই, যা দাম জানানো অইবো, অউ দামে আপনারে কিনা লাগবো। অর্থাৎ মাল আতো লইছইন, 300 টেকা জানানো অইছে, 300 টেকায় কিনতে অইবো, 3000 জানানো অইছে, 3000-এ কিনতে অইবো। যদি আপনে 3000 দিতা না পারইন, ই মাল আপনে পাইতা নায়। মার্কেট করছইন নি? জি ভাই, মার্কেট করছি ইনশাআল্লাহ। মার্কেট কোনানো করলা? জি, জিন্দাবাজার করছি। কোন মার্কেটো করছইন? জি, জি, আলহামরা মার্কেটো। কিতা কিনলা? জি না ভাই, ওই তো মানে একটা টি শার্ট কিনছি আর নিচের অবস্থা কিতা? মানে নিচের অবস্থা কিতা? নিচের অবস্থা মানে খুব ভয়াবহ চলে, মানে মানুষের খুব জাম। আজকে আপনে আপনার মাধ্যমে কিতা মেসেজ দিবা বিশ্বের মুসলমানদের? মানে খুব ঈদ উপলক্ষে খুব শুভেচ্ছা ঈদর জানাইয়ার আপনার। আর এত মানুষ দেখি আমার, ও। আজকে ই সময় যদি mobile money bag হালকা এদিক সেদিক অই মিলবো নি? জি না ভাই, ইটা তো মিলা, মানুষও হারি গেলে মিলা বড় কষ্ট আর মোবাইল। মিলা কষ্ট। জি, ঈদ। আমরা যে জায়গায় আছি, এই জায়গাটার নাম কিতা? এই জায়গাটার নাম কিতা রে, ভুলি গেছি। জিন্দাবাজার। ওই যে জিন্দাবাজার, জিন্দাবাজার। আপনার বাড়ি কোন জায়গা? বাড়ি গোলাপগঞ্জ। গোলাপগঞ্জ। ঢাকা দক্ষিণ রায়গঞ্জ। ধন্যবাদ। গোলাপগঞ্জর ভাইয়ে জানাইলা যে মানুষও হারলে মিলা দায় আর mobile money bag. আমরা হকল সিলটি, সিলটর পবিত্র মাটি, অলিয়া উলিয়ার দোয়া পাইয়া অইছি রে খাটি। আমরা হকল সিলটি, সিলটর পবিত্র মাটি, অলিয়া উলিয়ার দোয়া লইয়া অইছি রে খাটি। পীর মুর্শিদের দোয়া লইয়া অইছি রে খাটি। শেখ আহমেদ লাভ দিছইন, সাজেল ভাই ঈদ মোবারক, এমডি ফরিদ ঈদ মোবারক, জি ঈদ মোবারক। হকলতায় ভরা চাইরো পাশ, সবতা মিলে 12 মাস, জাতে বেজাতে মিলে মিশি করি আমরা বাস। শাহেদ মাহমুদ ভাই ঈদ মোবারক, কুয়েত থেকে মুন্না হক ঈদ মোবারক, প্রভাস আহমেদ ঈদ মোবারক, হাবিব ঈদ মোবারক, কানাইঘাট থেকে ধন্যবাদ, ঈদ মোবারক ভাই। হকলতায় ভরা চাইরো পাশ, সবতা মিলে 12 মাস, জাতে বেজাতে মিলে মিশি করি আমরা বাস। রূপর কথা কইতাম নি আর, রূপর কথা কইতাম নি আর, সব বুঝে পরিপাটি। অলিয়া উলিয়ার দোয়া লইয়া অইছি রে খাটি। সজীব ভাই ঈদ মোবারক, রতন আহমদ সরকার ধন্যবাদ, এমডি পারভেজ আহমদ ঈদ মোবারক জি। প্রত্যেকে কমেন্ট করুক, আমরার সাথে থাকুক্কা। এই সিলেট কত সুন্দর এই নগরী, এই নগরীর নগরপিতা মেয়র আরিফুল হকের দীর্ঘায়ু কামনা করছি, এত সুন্দর করে নগরীকে সাজিয়েছেন। সুরমা গাঙ্গের পারে বাড়ি, শাহজালালের উত্তরসূরি, দেশ বিদেশে বেড়াগিরি, আমরা হকল সিলটি, আমরা হকল সিলটি, আমরা হকল সিলটি, আমরা হকল সিলটি। সুরমা গাঙ্গের পারে বাড়ি, শাহজালালের উত্তরসূরি। দেশ বিদেশে বেড়াগিরি, আমরা হকল সিলটি, আমরা হকল সিলটি, আমরা হকল সিলটি, আমরা হকল সিলটি। সিলেটি ভাই বোনদের জন্য এই গান। সিলেটের ওই কমলার বাগান, খাইলে জুড়ায় হকলর পরাণ। সিলেটের চা না খাইলে ভাই দিন কাটে না একদিন, দিন চলে না একদিন, দিন কাটে না একদিন, দিন চলে না একদিন। যারা আমরার সাথে আছলা, প্রত্যেক আমরার সাথে থাকবা, শেষ পর্যন্ত সাথে থাকবা। আরমান হোসেন, দেহটা বিদেশে আছে, মনটা পড়ে আছে সিলেটের মাটিতে। সুন্দর কমেন্ট। দেখো আইয়া যে সুন্দর আমরার সিলেট শহর, দেখো আইয়া যে সুন্দর আমরার সিলেট শহর। হকল বায় আমরার সিলেট অইল নাম্বার ওয়ান ভাইরে, হকল বায় আমরার সিলেট অইল নাম্বার ওয়ান। আহা কি যে রূপবান এই সিলেটের গুণগান, শেষ অইতো না ইলা শত গান গাইলে এ ভাইরে। আহা কি যে রূপবান এই সিলেটের গুণগান, শেষ অইতো না ইলা শত গান গাইলে। দেখো আইয়া যে সুন্দর আমরার সিলেট শহর, দেখো আইয়া যে সুন্দর আমরার সিলেট শহর। হকল বায় আমরার সিলেট অইল নাম্বার ওয়ান ভাইরে, হকল বায় আমরার সিলেট অইল নাম্বার ওয়ান। আহা কি যে রূপবান এই সিলেটের গুণগান, শেষ অইতো না ইলা শত গান গাইলে। আমরার সিলেটর মাটি অলি উলামার ঘাটি, শাহজালাল শাহ পরান রে কে না চিনে। আমরার সিলেটর মাটি অলি উলামার ঘাটি, শাহজালাল শাহ পরান রে কে না চিনে। শান্তিতে যায় মন ভরি দেখলে সিলেট নগরী, শান্তিতে যায় মন ভরি দেখলে সিলেট নগরী। মানষে কইন বাংলাদেশের লন্ডন ইখান ভাইরে, মানষে কইন বাংলাদেশের লন্ডন ইখান। আহা কি যে রূপবান এই সিলেটের গুণগান, শেষ অইতো না ইলা শত গান গাইলে। দর্শক, একটি মেসেজ দিয়ে রাখছি, আমার মোবাইলে 1% চার্জ আছে, যত সময় অফ হচ্ছে না ততক্ষণ আছি। আর আমাদের কিন্তু আপনারা ফেসবুকেও পাচ্ছেন, প্রাইম সিলেট ইংরেজিতে লিখলে সেম, আপনারা ইংরেজিতে লেখলে same logo, prime Sylhet ফেসবুকে যেমন, ইউটিউবেও তেমন। আপনারা ফেসবুকে প্রাইম সিলেট সার্চ মারবেন, ফলো দিবেন, লাইক দিবেন। অবশ্যই আপনারা তথ্য দিয়ে আমাদের সহায়তা করবেন, এমনকি আমাদের লাইভ শেয়ার করে সবাইকে দেখার সুযোগ করে দিবেন। ইউটিউবে আমাদের প্রাইম সিলেট পাবেন। আমরা একই পরিচালক দ্বারা আমাদের Facebook prime Sylhet, YouTube prime Sylhet. যারা যারা ফেসবুকে আমাদের ফলো করেছেন, ইউটিউবে আমাদের পাবেন প্রাইম সিলেট লিখেই আমাদের সাবস্ক্রাইব করে all notification on করে রাখবেন, সবসময় আমাদের পাবেন। অনেক আমাদের সাথে আছে অনেক জায়গা থেকে। সামি আহমেদ ভাই, ধন্যবাদ ভাই, প্রত্যেক আমাদের সাথে থাকুক্কা। দেখো আইয়া যে সুন্দর আমরার সিলেট শহর, হকল বায় আমরার সিলেট অইল নাম্বার ওয়ান ভাইরে, হকল বায় আমরার সিলেট অইল নাম্বার ওয়ান। আহা কি যে রূপবান এই সিলেটের গুণগান, শেষ অইতো না ইলা শত গান গাইলে ভাইরে। আহা কি যে রূপবান এই সিলেটের গুণগান, শেষ অইতো না ইলা শত গান গাইলে। দেশর উন্নয়নে ভাই সিলেটের তুলনা নাই, সিলেট পরিচিত দেশ বিদেশে। শান্তিতে যায় মন ভরি দেখলে সিলেট নগরী, মানষে কইন বাংলাদেশের লন্ডন ইখান ভাইরে, দেশপ্রেমী মানষে ভরা সিলেটের ময়দান। আহা কি যে রূপবান এই সিলেটের গুণগান।